มื้อนี้มาแวะหา แม่สี ได้คำสอนจากแม่สีพัชนีว่ะ เรื่องสุขภาพนะ คุณนาย วิถีคุณนายนะคะ 9 โมง 42 นาทีแล้ว ปีหน้า อาจจะเดินทางต่อ คือตัดผมให้ผู้ป่วยอยู่โรงพยาบาลสระบุรี ดีๆ สร้างกุศล สร้างกุศล นั่นล่ะ สร้างกุศลให้อีแม่ มีความสุขหลาย ได้ไปเฮ็ดอันนี้ จิตอาสา จิตอาสา โอ้ เพราะว่า ดีใจ ดีใจ พี่นางคือพ่อเนาะ คนป่วย เพิ่นทรมานกายอยู่ แต่ว่าบัดนี้หัวเพิ่นบ่ได้สระ บ่ได้ตัด เฮาไปตัดความโศก ความทุกข์ ความหยัง มันเบา มันสำบาย คือเฮาบ่ได้สระผม แล้วเฮาไปสระ แล้วเฮาก็เบาสบาย นั่นล่ะ คิดว่าบุญตรงนี้ได้มีความสุขมากเลย ดีมาก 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 โอ้ย อีแม่อีพ่อได้ยินคือสิ เดี๋ยวมื้อขากลับ พอมีเวลาสิพามาไวๆ มาให้น้องสระผมให้ ตัดผม ให้แม่สีพัชนี ไปเข้าไปร้าน ให้คำสอนอยู่นี่แหละ ทางผ่านไปเนี่ย ติ เอาละ นั่นแหละ เดี๋ยวมีโอกาสให้น้องได้ตัดให้ โอ้ย สิกันให้หมดเลยเนี่ย เฮ็ดให้หล่อๆ เลย เสริมหล่อติ มาเบิ่งดู ฝีมือเป็นจังได๋ พอเปิดร้านได้บ่ ไป เข้าท่าแล้ว เข้าท่าแล้ว ช่างตัดผม ป.โท ด้วยเนี่ย แต่ว่า โอ้ แน่นอน แน่นอน ถ้ามีโอกาสเปิดร้านจะเฮ็ด